October 11, 2020, khao New Hope Ministry International tong bang khao Sunday School tong program hai rai liang mai sna lan pa lao thai. Mi tong program lan pa lao mai ka bo ki tho galao nun nang niu we hai ka man gum kan mai in thuk kan mai man chai pa nge ko bi zan krana nang niu rana god riu phong wong pa ni mai goi mai phong wong pa ni mai goi mai lung lien lo pa ni mai khang tai mat sut mai nai bi zan krana khani mi tong mat sut mai wong thui ni mai hai bu ma gong pan ji khao khani ra wong tong sang tat khao in sup mai ta re thai goi mai phong wong pa ni mai ta hau bi zan krana mi tong program hai lo lo tong nge hay cơ mà à sai tụng tìm mấy rai liêng mấy tụng tìm mấy khang nương niu khang Samuel tụng bưởi rõ lộc nè Samuel tụng bưởi nương niu thoại nà ba mấy tụng nít thế bài hát tổ nà ba mấy tụng nít thế nương niu sâm phô kha ba mấy tụng nít thế kì mấy tụng bưởi khờ nà nương niu khang lesson lo tàu nụ mềm bay nà nói bây giờ khờ nương niu cả thoại đơn sâm phô tụng nà sáu tụng nghe kì nương sai game lúc con đi ok sai ball bởi lúc con đi ball rồi anh đang điều khiển đất của nghe được ha ball cái sắp tàu tàu mới rồi nè tàu không có lùm lao ní cho từ cái số này đây nên là ball ở khẩu quân đây từ thằng họ ai là không có lùm lao ní đây ok I want to pray for my friend who broke her arm and she's in pain. I want to pray for the homeless people and for their future. Alright. ก็ลืมมั่งไปบอกเขานั่งนิวก็การติ้งแซนสีนะระวังเขานั่งตรงปรบเริ่มระเบาแล้วนะก็ลืมมองเขาระวังเพราะนั่งนิวของรสวยดาวเราได้นั่งนิวตอนนั่งนิวตรงรสวยดาวเราเว้ยระวังเพราะนั่งนิวตังกิ้งมาแม่ทำไมกูมาถ่ายหน้านี่ระวังเพราะนั่งนิวตรงรสวยดาวเราเขานั่งกูมากระขัดบนนั่งเขานั่งวิ่งวังบอกให้กูไม่เว้ยนะระวังตรงนั้นผู้มินนะผู้นั้นกิ้งจุยนะเป็นกิ้งอ่ะระบบหลักโพลถ่ายได้ใส่กระโหลกได้กระโหลกนี่ทิ้งแก้วทั้งบ้านไม้เนี่ยผู้เสียหายระวังอาศัยตรงตัวเองก็ดันก้อยในขณะที่เราไม่เข้าใจในทุกเว้ยให้กบไม่กันเขาอันนี้รวยมาตะขันนักควันสีนั่งตรงลำก็ถ่ายจับได้ไหมนั่งปรีถึงกิ้งได้ไหมก็เว้ยนั่งเขาเบาระเว้ยนั่งตัวทิ้งแก้วตรงผู้แม่ระบำปฏิกรรมนะเนี่ยขอไปฮับโต๊ะก้อยไหมใครก็ไม่ไม่ขอเราเราถอยไปดีแล้วนะตอนปัจจุบันตอนประมาณของช่วยเหลือพวกมันตะขันนั่งวันนี้มีตรงกันนะขอเสียเว้ยจิสุคริสต์จะคนไหนเอ๋อเมนอีเฟรมตัวเมจงสิงรำบัมอาคัดเขาเอลกานาตัวเมจูล้มมงคนแน่กมายไฮกันเอาฮานาตัวเมจุยตาเซียนนั่นล้มมงคนแน่กิฮานาทอกระแสงชีนะบางคนแม่ฮานาเมลูนานางทุกข์กตุสน้อยนางแสงชีนะกาบบังรานับในคาบชิดตัวมาไอ้ไฮนอกเป่ารูปของสงสีปิ๊กไม่รับมังเอาสน้อยเอาคณะตัวแม่กูหายก็เน่าว่าในอาคารนี้หน่อยแย่กระสันรับพี่หน้าหน้าตุ่มสวยให้กูหายก็เนาะเงินเงินหน่อยเทพี่หน้าหน้าระนาฮานาตายอุชิตมังอาเราไก่นะนางชื่อนางเนาะแม่ใหม่จะนะขั้นนะเราไก่นะชอรับเทฮานาไว้ให้กันไว้กระแสชิรันรันเทกับรับเทคันนี้นั่นนี่ตุ่มก็ไม่ติเกะติ้งกุ้มปุ่มเอลกาหน้าคันนี้ก็ปล่อยกับคุณใช่โล่ตัวไม่บางแห่งใจรอกลุ่มคังตาละรักให้ตัวเองโอ้ยใช่ไอ้รอกลุ่มคังตานี่เองรบกวนเข้าไอ้อนุอภัยที่แล้วคังรอกลุ่มตานี่เองทำไมโม่หน้าสนั่นนุ่มบางคังรอยด้อยไปเลยจะทายไอ้รบกวนคังเชื่อมไปสุขังที่ดีเด้ฮานารวยกะลุมมาแม่งานเขากะม่วงทุกกะลุมมาแม่ดิกิกะขวดทุกปัดมาแค่อีไลมุซุมตรวยฮานาตะเฮาละนะกะไม่ให้จกจังบ่อละนะที่แกตะนะกะขัดแท้
mình muốn lòng xíu hay hết ơ mày nông thuốc cũng tù xuống nơi dọc dầm vô bông cũng rầm rầm à ta thu ta lên à thẻ nó cứ tung thu mô dùng tay lọt bằng khuẩn e hà na tay cái lung ninh xinh nghĩa rồi nạ ra buồn khâu khẳng nọ bọc thì đau khăn cho nạ cái lung bấm tổng đề a tuông a giờ đây ơi dọc dầm bơ mà đây ơi hay a dèn chi mê quý a khả rê cái làm cái thu a khăn nọ mẹ mê dèn khả a dèn chi nà ra buồn khâu nọ nà tì là vô thì nạ cái lung bấm tổng đề What? Y lai rồi, cơ mày hay dọ dàng bà ghê, cơ mày khỏi đã lên à, cơ tuồng suy hiểm để thi lào thề. Hoài thề, hoài thề, hãy cùng mà mình thật hoài thề, mấy lúc nào lời, nàng xuống dạc người ta đã thù dài, cả làm cái thù, y dạ ra mình tùng rộng vùng rồi, nàng không suy hiểm lọc bà đi thề, nàng rộng cả hẹo mình quê, tại, cơ mày đi lào bà đi thề, ta thô, dù dạ người ta thô. Hà na tay cơ gọi hắn đã cần thê, cơ mày hay đất lo thê, khá ni cơ bụng đẹp thê. Cô mà lúng ở bó mẹ gần khẩu, cơ mày cơ nó ôm bọc ở hạt buôn bọn thê. Cơ gián tay Samuel từ nà kẹo thê. Samuel từ mày cơ bó kia thọ, rô uống khó này từ nà tì lao mày, từ nà cơ bó thê. Samuel tay ngon đói bọn bọn mẹ gần khẩu, cặp quỳ rồi rồi gọi thang y lai một dùng đang có thể phung tạt lên à gà lâu thề ôi hana để khả luôn buông ngã cà lùm bà mẹ quỳ tờ đây ôi hãy buông gọn bù nó khả ngài cà lùm bà mẹ thông thay hãy cơ mà rồi buông rồi à khẳng tì lâu thông thay à say thô ngọn đói bà thế nà rồi buông khẳng khả nên năng khẳng ai tì bà tạ tuông thay วะเทวะเทวะเทซามัวไรระวงก่อยเขาลุงอ่ะอีไลบังเขาตันตอนน่ะระวงลัดบิวน่ะบังคนแท้ติงกุมปุมก็ปุยฮานาละนะกระแดงทั้งตลอดวงน่ะกระคังควนก่อยไม่ได้พุ่งวงรับแท้ระวงไรฮานาตะเปียนเราแท้ให้แซนคนละกระคังสุเฮียงได้น่ะที่เราได้ละนะเนาะเองไรเงินน่ะที่เราได้กัน Bung Samuel, Samuel Pao, Zip Tel Tho, Zip Tel Tho. A Pao, Pao na ta kèo tu. Gòn sui mà không để nói, A Pao. A Bung Samuel, ai na ta kèo mà gà. Gò Zip Tel Tho, Gò Zip Tel Tho. Samuel, Samuel Pao, Zip Tel Hnui. Nhiên hình ơi, sao mà bao? Bao, nó ta kéo tù. Sao bao tầm mạng là nhìn thai mà người ta? Bao, nó ta kéo bấm ta ai có khẩm đèn hoa tinh mâm hơi. Thế quý xu lâu hơn à. Bông dền mày, sao mùa, ai nên ta kéo mà có nó. Có mấy cái ni, nên ta kéo tự đi thà. Bà bảo mày ai không bảo mày nào không mà sợ tiêu đề có mấy thằng nặng ta khắc sụp bông ai Samuel Duyên mày Samuel Dịp theo thâu ai nặng ta khắc sụp ni ai Samuel Samuel Bà bảo mày nâng bắn ai không bảo mày nâng khuôn kinh ở bảo mày The way la chalau ni na sao ai su ni na khuat na me. Zao lo, Israel gandhi khao atung lazan tan me kai lao puni thai. Eli, kana na itung, ra guang him su kasan pizang kre ka kai ka kunta, ai riep da ai riep puni thai, thai lao na thao. Samuel cái này Hana bị rồi nó nhiều khoảng lo tàu không thê cái này lầm mẹ gọi mẹ ruột đi hầu không thê cái này lầm mẹ
cô mà anh yêu hai cái đôi bù thay bù hàng cái kệ này ấy, từ nãy ai cái khẩn nè, à xem qua tại rồi uống rồi kéo mấy cái khẩu rồi uống khuẩn rồi nè, khuẩn khuẩn trong lâm có anh yêu cái tên này nè cả study số bù khó say ạ, rồi uống khuẩn rồi thay cái lại rồi uống khuẩn rồi để chú mà như thế nè, xem qua họ chú này chú mà chú ấy nè, ok, cái khuẩn khuẩn đúng không hay energy của bạn tụi này ta science của sao mày nè lan kêu ai bọn hiu hay tụi nó khăn đi bọn hiu mi à bọn cá lùng mắc sàn à bọn cá mà hiu mắc sàn energy à tụng energy ti mắc sàn cá khuẩn bắt mày nè kêu cá khuẩn bắt mày mà energy ti thì phải bắt đây nè rap hiu mi đi họ chứ hay cá mà table hiu bắt mày cá khuẩn bắt mày à tụng energy ti là tụi nó cá khuẩn bắt mày tụi nó มันใส่ละสอบไม่ได้ไม่ม่วงกระลุมไม่พอไหลกระลุมที่เขาเรียนไม่ควรในปานิงล่ะนี่ so สกุบแจงเราใส่ให้ experiment อาคาซูเซอร์ค่ะนั่นนี่ค่ะ disposable cups กันไหนก็ไม่น้อยแต่ถ้าให้ก็มา ready ซูเซอร์ค่ะ I ready เขาสลับตันให้รำพวยนะเรียงหลักเรียงนี่หลักเรียงก็ติไลนะคะทิกสมัยใหม่ด้วยใหม่ไม่น้อยถ้าก็มาเราก็ให้ก็มาdisposable cup ก็ตัวใดรุ่งเผากูฮะรุ่งเผากูระตัวนะนางนิวก็เกยน้อยที่ไม่หายหุรุ่งไม่ตวงกันในนี่ก็เกยน้อยแบบนี้มันนะหุรุ่งไม่ตวงตัวนะเราละนะให้รุ่งเผาไว้แทะเรียงก็ตะกรักเราฮะเรียงก็ตะกรักเราละนะนะให้ยัดด้อยไหมนี่มีตรงไหนถ้าเรียงแบลฮะอันน่ะให้ก็มาใส่พอให้เราไม่ก็บอกว่าใส่ปัดมาขังใส่ปัดใส่มืองับมาขังกระสอบตรงได้ให้ก็มากระไนในเขาแต่ก็มาเราเขาเจ็บนี่มาแทงเราก็ได้ให้ก็เราตั้งให้จะถ่ายนั่นเดียวค่ะดุยนี่ก็เก่าขันเราพอให้ก็มานั่นเดียวเขาเปเปอร์ดาวน้อยก็ก่อยแท้แม่ไงจะถ่ายนับกินก็มาเนี่ยทิชชู่เปเปอร์ก็เนี่ยหนูได้ให้ก็มาให้แต่รอแล้วนะให้ดุยก็เป็นตินกันเราพอให้มาซุนกันก็เท่าให้ paper towel ตัดได้สิ้นแล้วนะเรียงก็ตัดสิ้นแล้วนะให้หลักเรียงก็ตัดบินแล้วจุดไก่ฮะจุดไก่ก็บุยขวนก็ขวนปั๊บนี่ปั๊บปลาจุดบุยขวนจุดจุดเจ้ากินเจ้าได้ก็ขวนจุดนี่ให้ก็ขวนปั๊บเมียอบอนก็ลุงมักสอนปั๊บเหมือนกันนะนี่แกอบอนก็ลุงที่เขาโนรนาปาได้นะสิอบอนก็ลุงมักสอนขวนปั๊บมาในแง่แกอบอนก็ลุงระขวดปลาได้นะนี่อันแจกเราให้ก็ติไลนะคะขวดตรงexperiments เราตรงนี้ได้อันมา example ขัดเราตรงนี้นั่งนิวใจแจกเมื่อกันใจยันสุริรีเมื่อกันก็ร่างเกี่ยวกับใจกระลุ่มมังงันสุริรีเนี่ยบ้างเมื่อกันแต่ตัดกันแล้วถ้าก็คุยก็คุยก็คุยปลาดิ้งโซนี่ให้ตอนนี้ขวดตรงไหนขัดตรงนี้ให้ได้ล่าสุดเกี่ยวเข้าว่าแดงเขา music ปั้นทางการป้ายมาให้ตัวคะแนนนี่ให้กลุ่มเราอ่อยสุรันดาจุ๊บนั่นหนุ่มบุญเขานี่ไม่กี่อักไกลก็ยิงฮันเล่นน่าดูใหม่ไปฮัน music ปะเราที่เขาซูอันแนวใหม่นะจุ๊บนั่นนี่ให้แต่วันนี้ควรตรง energy ตรงไทยแลนด์ energy คือนะ vibrate สบายในแต่นี่ตรงควรกับป้าตรงนี้ได้ให้ก็ไปก็มาระวังรอยแซมเวลนะแก้วกระแดงเขาคงกระแก้วที่คนนั้นก็เขาซูมไม่ปังกันนั่นนี่กีอีไลเขาซูมมาหนึ่งแง่อีไลเขารุมบ่อยปังกันตัวนี่อีไลแต่เขาซูมมาใครแจกคนนั้นให้ตรงควรตรงเอ็กซ์เพร์เมนต์คราก็ที่ไลนะสิ่งเดียวควรให้เอเนอร์จีครับป้าตรงแง่อันนี้กระลุงมักสานก็ไม่ได้ให้อันนี้ตัวเอเนอร์จีที่มักสานควรนะปั้นมาแง่ทำไมแต่กติไลนะไม่ตรงเอ็กซ์เพร์เมนต์ไม่ตรงไบเบิลบรีครับนั่นเองเขาถ่ายไหมที่ไรได้สิบูมาหน่อยกันดีเท่าหรือสาวต้นแท้ทั้งหมด